తారీఖునకు బంధించారు. అలాగే తెల్లదనంలో జూన్ 1వ తారీఖు అక్కడ పాడుక ప్రాంతంలో ఎండలు ఎక్కువనే చెప్పేసి రాష్ట్రంలో అంత విద్యార్థులు వాళ్ళకి విలువైనటువంటి కాదండి చూపించినటువంటి చదువులు చెప్పినట్టు ఉపాధ్యాయుల మీద కూడా బాధపడుతుంది. ఎందుకంటే ప్రభుత్వం ద్వారా మనకు సంవత్సరంలో 320 రోజుల్లో ఈ ఎగ్జామినేషన్ ఎంపీఏమని ఎస్ఏమని స్కూల్ బడిలో పిల్లలు పాఠం చెప్పేటువంటి అవకాశం పంపిస్తాం. పిల్లలను పంపించిన తర్వాత నష్టపరిచినాము, చాలా నష్టపరిచారు. చాలా कल पूरा राष्ट्र में बंद दिया गया था. बंद के बारे में उन लोगों तो हर एक स्कूल आकर बंद करो बोल के बोले थे, मगर हमारे के साथ ऐसा है स्टेट गवर्नमेंट से हमको दसवां क्लास वालों को रिविजन टेस्ट कराने के वास्ते एक शेड्यूल दिए है. उसके शेड्यूल के बराबर हम तो इम्तहान एग्ज़ाम तो रखना चाहिए और उसके मार्क का भी अपलोड करना चाहिए. उसकी वजह से थोड़े स्कूल बंद नहीं किए, केवल 10th क्लास वालों को बिठाकर परीक्षा वो तो इम्तहान लिखा रहे थे. उसी समय पर ये स्टूडेंट ऑर्गेंस वाले बहुत से लोग स्कूल पर आ गए, स्कूल बंद करो बोले, अपने धमाकत उठाए, सब लोगों को डराए, डरा को वायना का मार को सारी चीज़ों को इधर उधर फेंक डाल को बहुत सा नुकसान किया है और सब लोगों को डरा दिए थे. इस प्रकार की यही ऐसी ताकतिया और अगले दिनों में भी नहीं चलना चाहिए. क्यों बोलते तो ये स्कूल तो एक देवालय है या मस्जिद है या चर्च है, वहाँ पर इस प्रकार की चर्चा नहीं होना चाहिए. हम तो गवर्नमेंट से या पुलिस डिपार्टमेंट से ये मानते हैं कि इस प्रकार के जो कुछ लोग इस प्रकार की कार्रवाई कर रहे हैं उन लोगों से ठीक रूप से शिक्षा देना चाहिए, नहीं छोड़ना चाहिए. बस उसके वास्ते हम सब लोग ऐसी स्थिति आ गई है कि आधोनी में स्कूल प्राइवेट स्कूल गए तो बच्चों को मारते हैं बोलकर पेरेंट डर रहे, बच्चे डर रहे. इसके वास्ते वैसे डरने की ज़रूरत नहीं. बच्चों के साथ और पेरेंट्स सब बहुत से लोग हैं और गवर्नमेंट भी उनके साथ सही उनको पढ़ाना चाहते हैं. इसके वास्ते हम कल एक प्रकार के प्रदर्शन उठाने की कोशिश कर रहे हैं. बस थैंक यू. इसमें बोल के आंध्र प्रदेश अनेड स्कूल्स मैनेजमेंट एसोसिएशन है, ये तो पूरी आंध्र प्रदेश में कम से कम 20,000 स्कूल्स मेंबर्स है. राष्ट्र आंध्र प्रदेश में कहीं पर कोई स्कूल पर भी कोई टीचर पर भी इस प्रकार के कोई चले करेस्पॉन्ड पर भी कोई चले तो पूरा स्टेट उनके पीछे है. इसके मामले में इधर आदोन में हमारे भाई साहब को चले थे, हमको पहचान गए वो गए. उसके वास्ते हम कर्नूल में आज डिप्टी सीएम आए थे, होम मिनिस्टर, उसको तो एक रिप्रेजेंटेशन दिया हमारे वास्ते. उसके साथ साथ हम सारी कर्नूल जिला के सारे करेस्पॉन्ड कल आदोन जा रहे हैं. वैसा होना बोल तो पूरे स्टेट को निकल सकते. इस प्रकार की यूनिटी है, हमारी यूनिटी बहुत ही ज़्यादा है और हर एक करेस्पॉन्डेंट भी बच्चों को अच्छी पढ़ाई के लिए ये एसोसिएशन काम कर रहे हैं. हर एक टीचर की वेलफेयर में, हर एक बच्चे के वेलफेयर में, हर एक करेस्पॉन्ड के वेलफेयर में, सारी एजुकेशन के बढ़ाई के लिए हम कोशिश कर रहे हैं. कोई विद्यार्थी संघालु बंद पीपनी अ ప్రభుత్వం వారించినటువంటి షెడ్యూల్ ప్రకారము కొన్ని తరగతులకు నిన్నటి రోజు కూడా పరీక్షలు ఉన్నాయి. ఆ పరీక్షలను ఆ కాలక్రమంలో తప్పకుండా మేము నిర్వహించి వాటికి సంబంధించినటువంటి మార్కులను వెంటనే అప్లోడ్ చేయవలసిన అవసరం ఎంతైనా ఉంది. ఒకవేళ ఆ పరీక్షలు నడపలేకపోతే మాకు వర్కింగ్ డేస్ లేవు, తర్వాత హాలిడేస్ కూడా వస్తున్నాయి. ఒకరు హాలిడేస్లో ఇప్పుడు స్కూల్ నడపడం అంటే చాలా ఇబ్బందికరమైనటువంటి విషయము. ప్రభుత్వం తరపు నుంచి, విద్యాశాఖ తరపు నుంచి, అలాగే విద్యాసంఘాల్లో కూడా స్కూళ్ళ మీద దగ్గరకు వచ్చి బలవంతంగా పిల్లవాళ్ళని బయట పంపించి స్కూళ్ళను మూపించేటువంటి దారుణమైనటువంటి పరిస్థితులు మనకు ఉన్నాయి. వాస్తవంగా చాలామంది ప్రైవేట్ విద్యాసంస్థల వైపు చూస్తున్నారు. అది మంచి చూపుతో చూసి, మంచి ఆలోచనతో చూసి ప్రైవేటు పాఠశాలలు అభివృద్ధి చెందడానికి, నాణ్యమైన విద్యను అందించడానికి వారి యొక్క సహాయ సహకారాలను అందిస్తే బాగుంటుంది. కానీ కొన్ని విద్యార్థి సంఘం అనేటువంటి ముసుగు వేసుకొని కొన్ని సంఘాలు దారుణంగా ప్రవర్తించి దుండుగుల వలె గుండాల వలె విద్యాసంస్థల మీదకి వస్తూ కొంతమంది వసూళ్లకు పాల్పడుతూ, వసూళ్ళలో డబ్బులు రాకపోతే విద్యాసంస్థల మీద దాడి చేస్తూ అనవసరంగా రకరకాల భయభ్రాంతులకు గురి చేస్తూ ఉన్నారు. విద్యార్థులు కూడా పాఠశాలలో ఉండడానికి భయపడుతూ ఉన్నారు. మరి ఇటువంటి వాతావరణంలో
ప్రైవేట్ విద్యాసంస్థలు పిల్లలకు విలువతో కూడినటువంటి వాల్యూ ఎడ్యుకేషన్ వాళ్ళకి ఇవ్వాలంటే వాతావరణం మంచిగా ఉండాలి. అక్కడ ఉన్నటువంటి ఉపాధ్యాయులకు కూడా శాంతియుతంగా వాళ్ళు పాఠాలు చెప్పాలి. అలా అందరూ కలిసికట్టుగా చేసినప్పుడు మాత్రమే మంచి విద్యను అందించి మన దేశ ప్రగతికి అభివృద్ధి చెందడానికి మనం అందరూ పాటుపడితే బాగుంటుంది తప్ప ఇటువంటి దురదృష్టకరమైన సంఘటనలు ఇంక ముందు జరగకూడదు అని చెప్పేసి కోరుకుంటున్నాను. రాహు కల్ ఏఐఎస్ఎఫ్ ఔర్ ఎస్ఎఫ్ఐ పిడిఎస్ కే తొలబా హమారి స్కూల్ కేందర్ గైర్ ఖానూనీ కి తరఫ్సే అందర్ ఆకే బడీ ఆవాజ్ కే సాథ్ షోర్ మచాయే ఔర్ రివిజన్ టెస్ట్ 10th కే ఎగ్జామ్ చల్ రహే థే ఇస్కే బావజూద్ భీ హమ్నే సారే బచ్చోన్ కో ఉన్కే డిమాండ్ పర్ ఛోడ్ దియా. ఏ లోగ్ కే దేతే ఐసే స్కూల్ కే లియే హమలే కే లియే యహాన్ పర్ యే బంద్ కే జరియే సే హమలా కర్తే హై. ఇసీ తరహ దో తీన్ మర్తబా భీ యహాన్ హమారే స్కూల్ పర్ హమలా హువా తో టీచరోన్ కో యహాన్ మారే ఔర్ బచ్చోన్ కో భీ యహాన్ మారే ఔర్ ఇస్కే సాథ్ సాథ్ హమారే అందర్ కంప్యూటర్ ల్యాబ్ ఔర్ యహాన్ ప్రింటర్స్ ఔర్ ఫర్నిచర్స్ ఔర్ సర్టిఫికేట్ కే బాక్స్ భీ తోడ్ దియే. ఇసే హమ్ గుజారిష్ కర్తే హై కి మీడియా కో ఔర్ లోగోన్ కో ఐసే లోగోన్ సే హమారే ఛోటే ఛోటే స్కూలోన్ కో బచానే కి కోషిష్ కరే. మేరా నామ్ అఫ్జల్ రహమాన్ ఆల్ఫా ఇంగ్లీష్ హై స్కూల్ ఆదోని. ఇసీ వాసే హమారే జితనే భీ ఆదోని యూనిట్ అసోసియేషన్ హై భర్పూర్ సాథ్ దియే హమారా ఔర్ హమ్ మెమోరెండమ్ తో యహాన్ సీఏ కో భీ దే దియే.